สวัสดีจ้าพี่น้อง หลังฝนตกแล้วยายออกมาส่องเบิ่งป่าจ้า ยายก็เห็นเห็ด เห็ดเพิ่นก็สิเริ่มออกแล้วล่ะ เบิ่งทรง แต่ยายบ่กินดอกว่าเห็ด เห็นบ่ เห็ดเผิ้งอีหยังบุ เป็นตุ๊ปุติปิ เห็ดเพิ่นสิเริ่มออกแล้วพี่น้อง ฝนตกแฮงอยู่ เห็ดสารพัดเห็ด เห็นบ่ เห็ด เห็ดเผิ้งจังซี้ เห็ดเผิ้งแบบเนี้ยพี่น้อง เห็นบ่ งามบ่ เพิ่นเริ่มออก ยายมาส่องเบิ่ง เห็นบ่พี่น้อง เห็ดเผิ้งแบบนี้ยายบ่กิน ยายเอาให้เบิ่งว่า เห็ดเพิ่นสิเริ่มออก เห็นบ่ งามเนาะจ้ะ เห็ดเผิ้งนี่นี่ เผิ้งอีหยังบุ ยายสิให้เบิ่งอีก เผิ้งอีหยังบุพี่น้อง เผิ้งอีหยังก็ซ่างตัวยายบ่กิน ยายสิพาเบิ่ง เป้าหมายคือเห็ดเผิ้ง พ่อใหญ่ ยามมาหาเห็ดจกถงโก้เด้พี่น้อง เบิ่ง เบิ่ง บูซู สวัสดีครับ สวัสดีครับ พี่น้อง ในที่สุดยายก็เจอเห็ดเผิ้งดำ เห็นบ่ เห็นบ่พี่น้อง เห็นบ่จ้ะ ยายถ่ายรูปเกิน งามเนาะพี่น้อง เห็ดเผิ้งดำเด้ กูเป้ ให้พ่อใหญ่ตัด ให้พ่อใหญ่ตัดเบิ่ง มันสิแมงบ่ แมง มันแมง บ่เป็นหยัง Beaucoup animaux. Allez, fini. Tête de nègre. C'est boulet, boulet, tête de nègre. สิย่างต่อเด้เนาะพี่น้อง พาพี่น้องย่างต่อ ได้ยินเสียงอันเฮลิคอปเตอร์ เขามาสำรวจป่าพี่น้อง พาพี่น้องย่างหาเกิน พ้อเห็ด เจอเห็ดอีกแล้วพี่น้อง ย่างหา เข้าป่าหาเห็ด เห็ดเพิ่นก็สิเริ่มขึ้นแล้วเนาะพี่น้อง ฝนก็ฮ้องก็ตก เห็ดอันเนี้ยกำลังขึ้นหลาย เพิ่นเอิ้นเผิ้งอีหยังบุพี่น้อง เห็นเนาะ เผิ้งอีหยังบุ ยายบ่เอาบ่กินหรอกวะ เห็นบ่ เห็ดอันน้อยๆ เพิ่นกำลังเริ่มมีเห็ด ดีอยู่ยายพ้อเห็ดเผิ้งดอกเดียวว่าหั่น อันนี้ป่าเห็ดเผิ้งเหลืองเด้อพี่น้อง ยายเคยมาเอาเห็ดเผิ้งเหลือง เห็ดเผิ้งดำ เห็ดอีหยังบุนี่ ถ้าเป็นบ้านเฮาก็เอิ้นเห็ดอีหยังก็เห็ดปวกไก่น้อยติพี่น้อง มายามใดได้แต่เทื่อละดอกเนาะ ก็นับว่าโชคเด้พี่น้องเนาะ หาต่อเพื่อว่าพ้ออีก หาต่อจ้ะ อันนี้แม่นเห็ดหยังน้อบาดนี้ คือแม่นเห็ด เห็ดอีหยังบุพี่น้อง เพิ่นก็สิเริ่มออกนะ มันเห็ดน้ำหมาก เพิ่นสิเริ่มขึ้นเด้อพี่น้อง เบิ่ง กองเอเล่อยู่ เบิ่งเห็ดน้ำหมาก เห็ดน้ำหมาก เห็ดน้ำหมาก อันนี้ก็แม่น นั่นก็แม่น แต่ยายบ่กิน เออ เป็นสัญญาณที่ดี เห็ดมา จักรยาน หน้านี่เพิ่นแล่นจักรยานนี่ดีพี่น้องฝรั่ง นำโขกนำป่า เทิงย่าง เอาเพิ่นย่าง บ่แม่นจักรยานผู้เฒ่าฝรั่ง เพิ่นพากันย่าง ดีเนาะพี่น้องเบิ่ง เห็ด ฝรั่งเฒ่าสามคน ย่างเว้ากันออกกำลังกายยามเช้า ยายออกจากบ้าน 2 โมงครึ่ง ยายเห็นเห็ดส่ำนี้ยายก็ดีใจเด้พี่น้อง เพราะว่ามัน ก็สิส่ำนี้เนาะจ้าพี่น้อง ให้ยายหาเบิ่งก่อน พ้อกันคลิปใหม่เนาะจ้า ขอบคุณค่ะ สวัสดีจ้า อย่าลืมกดติดตามยาย กดไลค์กดแชร์ให้ยายแหน่เด้อจ้า ขอบคุณค่ะ บ๊ายบาย